그 시아노시스는 하지에만 있는 PDA가 이렇게 발달돼 가지고 사이젠맹가가 생겨 가지고 그 펄모리 아터리로 흐르던 정맥피가 하지로 가게 돼 가지고 하지만 시아노스가 된 것이 있고, 상하지의 시아노스가 된 것은 센트럴 페리페럴 믹스도를 하는데, 센트럴인 것은 동정피가 섞이는 그 건전이들 하트 디지즈로, 예를 들어서 펄모리 음영이 커지는 TGA 계통이 있고, 그 작아지는 TOF 계통이 있다. 테트라즈 필루트 계통이 있다. 그리고 이제 센트럴이고 페리페럴이라고 하는 것은 그 카디악 아웃가 떨어질 때에 시아노시스가 오는 것으로서, 프리로드처럼 볼륨이 떨어진다든가, 포스트로드처럼 베슬이 이완된다든가, 혹은 카이네틱이 워낙 적든가, 혹은 무늬만 많아질 경우에도 이제 카디악 아웃가 떨어지는 것이었고, 그 믹스드라는 것은 이제 펄모너리 에데마처럼 알비올라의 그 플라즈마가 빠져나와서, 이 플라즈마라고 하는 것은 그 혈구하고 플레이트를 제외한 나머지를 플라즈마라 하는데, 여기는 그 화이브런 오겐이 있다. 그리고 시럼도 같이 있다. 시럼 속에 이제 물과 그 다음에 이제 엔티바디가 있는데, 일단 이런 플라즈마가 그 알비올라를 둘러싸고 캐필러리의 압력이 커질 때 알비올라로 밀려 나오게 돼 가지고 그 펄모널 에데마가 생기는 것이다. 펄모널 에데마 외에도 이제 인터스티셜로다가 상하지에 빠져나오는 것을 전신부종이라고 하는데, 오직 펄모널 에데마만 있는 것은 뉴모코니우스처럼 인터스티셜 파이브로시스가 돼가지고 캐필러리의 퍼니트러빌리티가 높아지면은, 이러다가 이제 알비올라로다가 플라즈마가 빠져나와서 산소가 흡수되는 걸 막든가, 고산증처럼 그 알비올라 자체 압력이 떨어지니까 플라즈마가 일로 빠져나올 수밖에 없는 경우도 있다. 이와 같은 그 뉴모코니아스든가 고산증 같은 경우는 인피리어 베나 카바의 사이즈를 2cm 20mm에서 1cm 10mm로 줄여주지 않기 때문에 빵빵하게 되는데, 이때는 압력을 10mm라고 하고, 숨을 마실 때 줄여주면은 반으로, 그러니까 20에서 10으로 줄면은 5mm HG의 인피리어 베나 카바의 압력이라 하는데, 이 압력이라는 것은 인피리어 베나 카바에서는 5지만은 마실 때 예를 들어서 이 10mm로 줄 때는 5mm HG라고 하는데, 이것이 이제 라이트 아트리움에서 라이트 벤트리클로 갈 때 트리커스 밸브는 2 내지 4 mm H가 되고, 펄모리 밸브 나갈 때는 10 내지 20 프레셔 그랜트가 되고, 펄모리 아터는 25 그 밀리미터 이하가 정상이라고 했던 것이다. 알베올라는 30, 15, 10. 네, 근데 그 간으로 들어오는 헤파틱 아터리가 있고, 나가는 헤파틱 그 베인인데, 베인이 인피리어 베나 카바로 나가는 것이고, 이 헤파틱 아터리는 굵어지는 경우가 있다면은 간에 이제 시로시스가 있는 것이고, 셀리악 트렁크에서 헤파틱 아터리하고 이제 팬크리아스로 가는데, 슈페리어, 인피리어, 메센테릭 아터리를 지나서 레널 아터리하고, 여기서 이제 아드레날 글랜드로 가는 아터리도 나온다. 이걸 주의해야 된다 했고, 밑에는 일리아 아트리. 아드레날 글랜드에는 예를 들어서 캡타콜라민이 나오는 페오크로마사이토마 같은 종양이 있으면은, 이것이 소변을 이제 물을 밖으로 나가는 것을 막아버리기 때문에 상당히 악성적인 그 고혈압이 생길 수가 있는 것이다. 마치 그 피튜터리 글랜드에서 ADH, 엔티다이어틱 호르몬이 나와서 콜렉팅 튜브에서 물이 빠져나가는 것을 막기 때문에 고혈압이 생긴 것과 똑같은 역할을 한다고 할 수가 있겠다. 하이폭시아라고 하는 것은 ABG 아트리 블러드 가스너시스에서 보면은 이 헤모글로빈의 세츄레이션이 77부터 100인데, 예를 들어 83 이하는 우리가 하이폭시아, 산소가 상당히 적다고 하는 것으로서, 산소가 적게 되면은 미토콘드리아의 내막에서 TCA하고 전자전달기에서 ATP를 만들어지는데, ATP를 못 만든다는 것이다. 못 만들면은
에피네프린을 넣어가지고 넣는다 하더라도 ADP가 ATP로 되면서 에너지하고 칼슘이 나오는데 이 에너지에서 그 당분 같은 걸 세포 안으로 이렇게 혈관에서 세포 쪽으로 밀어넣기도 하고 또 이 나온 칼슘이 포타슘하고 이렇게 상호작용해가지고 포타슘을 산성이다 그러니까 산성을 세포 안으로 넣어가서 밸런스를 갖다가 왼쪽으로 가게 하지 못하기 때문에 하이폭시아가 상당히 중요한 것이다. 하이폭시아가 오면은 이제 한마디로 죽음으로 가는 길인데 그 원인은 카디오제닉이 있고 논 카디오제닉이 있다. 카디오제닉은 그 하트의 그 해부학적인 구조를 봐가지고 하트 페일류. 제일 가에 있는 것이 너브고 그 밑에 있는 코로나리 아터리가 있고 그다음에 근육등이 있는데 예를 들어 너브가 문제가 되면은 어리세미아가 온다. 그래서 뭐 아트리얼 파이브레이션, 벤트리클 파이브레이션, 벤트리클 타키카디아 이렇게 해가지고 무늬만 떨고 있는 그래서 카디아가 다 떨어지게 돼가지고 하이폭시아로다가 즉시 이제 그 디파이브를 써야 되는데 이 게이지를 여기서 잘 판단해야 되고 또 그 밑에 있는 그 코로나리 아트리 같은 베셀 이상이 있는 것이 막혀가지고 스테미가 온다든가 뭐 아주 큰 베셀인 뭐 예를 들어 레프트 벤트리클 같은 경우에 페일류가 와가지고 하이퍼텐션으로 인해가지고 하이퍼트로피도 올 수 있는 것이고 이것이 이제 카디오제닉이고 또 이 너브하고 베셀 말고도 마이오카디움 박테리아가 바이러스가 근육에 와가지고 마이오카디트가 올 때 이제 급성으로 이 포타슘이 많아지니까 하트가 쓸 수 있는 것이고 또 이것이 밸브에 작용해가지고 엔도카다이티스가 되면은 미트럴 밸브, 여트 밸브 등의 그 베지테이션 같은 것이 쌓여가지고 리거지테이션도 생길 수가 있는 것이다. 그럼 리거지테이션이 되면은 이젝션 프렉션과 수축과 이완, EA 레이쇼가 아무리 좋다 하더라도 카디아보드가 떨어져가지고 시아노시스가 오게 된 것이다. 이것이 이제 카디오제닉이고 논 카디오제닉은 제일 많은 것이 펄모리 페일류어다. 하트 페일류어가 펄모리 페일류어인데 펄모리는 크게 두 가지로 ARDS하고 뭐 CRDS가 있는지 모르지만 에큐트 레스피레이티 디시스 신드롬 해가지고 예를 들어서 브론코스가 자해 같은 걸로 칼로 인해서 블러드가 많이 나와서 텐션 네모스렉스. 플레로 캐비티에 차게 되면은 다이어프램이 이것을 늘어날 수 못하게 되니까 하이폭시아가 와가지고 렁이 움직이는 ATP도 못 만든다. 그러니까 렁이 먼저 죽을 수가 있는 것이다. 먼저 하트는 정상인데 렁 자체로 움직이는 것도 못 만들니까 수축기관이 안 되니까 렁이 먼저 죽을 수가 있는 것이다. ABGA로 알아볼 수 있다. 이거. 이것이 ARDS고 CRDS라는 것이 있다고 하면은 뭐 COPD나 혹은 브론키액타시스, 결핵 같은 것들도 역시 이제 심해지면 그런 하이폭시아가 올 수가 있는 것이고 또 에데마가 상당히 중요한데 펄모리 에데마가 오면은 이제 예를 들어서 그 원인이 아까 얘기했지만 그 CRF라든가 혹은 또 CHF 이것이 이제 아이젠맹거가 돼가지고 혹은 또 다른 여러 가지 원인에서 펄모리 하이퍼텐션이 되면은 알베올에다가 플라즘이 빠져나온다 했고 같은 역할을 하는 것이 볼륨이 많아지는 플루이드를 많이 쓴다든가 뭐 물에 빠져 죽인다 했고 유린이 떨어져도 볼륨이 올리는 것 똑같다. 그래서 이제 너브와 호르몬이 있는데 너브는 이제 그 하이포볼레믹 쇼크 같은 경우에 시포스틱 너브가 흥진되면은 알파가 수축된다는 얘기가 유린이 안 나오는 것이고 베타 이온되는 것은 코로나 아터리에 그 혈액이 많이 가니까 결국 혈관에 피가 많아지는 것이고 호르몬 작용이라는 것은 뭐 피튜이터리에서 ADH라든가 아드레날 글랜드에서 알도스테론 아까 공부했다. 이런 것이 나오면은 유린이 덜 나오게 되는 것이고 또 에데마에서 아까 광가하지 말할 것이 펄모리 에데마만 있는 것은 뉴모코니오시스라든가 고산병이라고 했다. 이런 카디오제닉, 논 카디오제닉에서 펄모리 페일리오만 있는 것이 아니라 리버 페일리오 훌미넌트 헤파타이티스 같은 것이 있을 때 포타슘이 많아지면 리폴라이제이션이 안 돼가지고 하트 어레스트가 올 수 있는 것이고 레널 페일류가 있을 때도 소변이 안 나올 수가 있는 것이고 혹은 또 포타슘이 많아지면은 결국 혈관이 많아진다는 얘기는 그만큼 애시도시스가 된다는 얘기지. 그래서 평형이 오른쪽으로 왔으니까 이것을 이렇게 처리하기 위해서 뭐 여러 가지
조치를 아까 이제 해야 되는데 특히 이제 많은 것이 에피네프린 같은 걸 혹은 비봉 같은 걸 써가지고 좌측으로 이동해야 되는 것이고 세레브럴 임팍션이 있다 하더라도 출발되는 신경 자체가 문제가 되니까 하이폭시아가 올 수 있는 것이다. 이 ABCD와 ABCT가 있는데 ABCD라는 것은 하이퍼텐션에 쓰는 약물 이름이고 ABCT라는 것은 그 응급실에서 쓰는 방법인데 하이퍼텐션의 약물을 복수를 해볼 것 같으면은 ABCD에서 A라는 것은 엔지오텐신 컨버팅 엔자임을 해가지고 카토프릴 NLRP 같은 것이 있는데 이것의 역할에 그 너브하고 베슬과 호르몬에 다 작용한다. 그래서 심파세틱 너브의 항진을 막아주니까 알파는 수축하고 베타는 이완할 걸 막기 때문에 결국 혈압약에 효과가 있는 것이고 베슬이 작용한다는 것은 그 마스초 혈관을 늘려주기 때문에 혈압약이 되는 것이고 호르몬 작용이라는 것은 아드레날 그랜드에서 뭐 알레스테론을 줄여주기 때문에 역시 혈압약이 되는 것이고 ABCD에서 B라는 것은 그 베타 브로커다, 뭐 에스몰롤, 비소프롤로 같은 것이 있는데 코로니 아터리를. 그 코로니 아터리를 이렇게 그만큼 줄여주니까 하트가 뛰는 것이 좀 적어지니까 혈압약이 되는 것이고 ABC는 칼슘 채널 브로커인데 참고로 이제 디기탈리스는 칼슘 채널 아고니스트가 된다. 그러니까 아고니스트가 되고 브로커가 아니다. 디기탈리스가 엔드디아스토폴륨을 올린다면 이것은 혈압을 올리는 것이고 칼슘 채널 브로커는 중심성은 이제 그 코로니 아터리를 이렇게 작게 하는 뭐 베라판을 딜체점이 있고 말초를 억제한다는 얘기는 그 말초를 느린다는 것이 된다. 결국 알파를 추에 아니라 느린다는 거. 알파의 반대. 노암, 노바스 감노비핀, 그 다음에 아들라트, 브로키나마이드 같은 것이 있고 ABCD는 이제 뭐 다티라 피오처럼 포타슘을 떨어뜨리는 것이 있고 떨어뜨리지 않는 뭐 스파리노토 같은 것이 있다는 것을 복습을 해봤고 그 응급실에서는 상당히 중요한 게 414다. 4분 이내에 오지 않으면 식물인간처럼 세레브럴 임팍션이 오는 것이고 1시간 이내에 와야 하트가 정상이 되는데 1시간이 지나면은 스타운드 기절, 하이버네이션이 동면이 시작돼가지고 4시간이 넘어와야 돼 고시가 된다. 결국에 안 된다는 얘기다. 그만큼 그 카디오펄모너리 리서시테이션에서는 ABCT가 중요한데 오자마자 그 숨을 쉬는가 봐가지고 에웨이. 그 산소 마스크를 세우고 산소를 7 내지 10 주면서 인투베이션을 실시해야 된다. 인투베이션이 이제 잘 됐는가 보려면 스테이터스코프로 해가지고 보컬 코드로 잘 들어갔는가 확인해가지고 그 다음에 MV 백을 연결해가지고 여기다 산소를 해가지고 3초에 1회 보통 숨쉬는 것만큼 해주고 A는 그렇고 B는 이제 비트 그 펄스가 아담스 애플을 좀 눌러가지고 이렇게 뒤쪽에서 잘 느껴지는 거 안 느껴 벌써 안 느껴지면 바로 컴프레션 들어가야 된다. 그러면서 동시에 에피네프린을 3분에 1앰플씩 한 5번 넣으라고 하면서 컴프레션을 하면서 차지가 되는 대로 AED 오토 익스터널 디바이브레이터를 이렇게 쇼크를 해야 됩니다. 충격을 줘야 된다. 그러면서 다시 펄스를 검사해가지고 모니터에는 펄스가 보이는데 실질적으로 안 잡히는 걸 PEA, 펄스 리스 일렉트리크 액티비티라고 하는데 아시스턴. 계속 컴프레션 하면서 AED를 한 15분 동안 하면서 다행히 그 ROSC, Return of Spontaneous Circulation이 되면은 다행이지만은 안 되면 산소가 모자라면 세레브럴 임팍션이 4분 이내에 올 수 있으니까 에크모를 바로 설치해가지고 그 하트 페일류만 펄모니 페일류 했을 때는 베노 타입으로 하고 펄모니하고 아트리가 다 했을 때는 베노 아트리 타입을 해가지고 에크모를 설치해가지고 세레브럴 임팍션을 해주지 않으면은 나중에 하트가 돌아온다 하더라도 뇌사가 되면은 식물인간이 되는 것이다. 활성산소. 그래서 의식이 없으면은 TTM을 연결해가지고 의식이 없는 동안에 산소 요구량을 줄여주고 다행히
하트가 들어오면 에크모를 제외하고 TTM만 유지하는 그런 방법을 써야 되는 것이고, ABC라고 하는 것은 이제 그 서큘레이션이다. 그래서 이제 혈관을 못 잡으면은 그 라이트 서브 클레비언 그 베인이라든가 혹은 주글러 베인에서 그 게이지를 큰 걸로 해가지고 혈관을 잡아가지고 압력을 80 내지 120으로 만드는 그 C라인을 잡아야 되는 것이고, 템퍼레처는 뭐 38도 이상 되면 고열이면은 엔티바디옥티라든가 혹은 또 이런 걸 써가지고 이제 온도를 줄이고, 또 마이오카디움이 인펙션이 됐을 때는 포타슘이 상당히 올라가니까 뭐 에피펜이라든가 기본 같은 걸 써가지고 이것을 좀 줄이는 그 평형도 왼쪽으로 가는 방향도 생각을 해봐야 되는 것이다. 아까 얘기했듯이 뭐 그 한 번 어레스트가 왔던 하트는 24시간에 다시 어레스트가 올 수가 있다. 어레스트는 돌아오고 의식이 없으면은 그 TTM을 설치해가지고 다시 어레스트가 왔을 때에 무의식 때에 그 산소 요구량을 줄인다든가 혹은 또 갑자기 늘어난 활성산소라든가 뉴로스트레스가 공격할 수가 있으니까 산소 요구를 점점 서서히 늘리는 그런 TTM을 설치해 놓는 것이 그 의식이 없는 환자한테 중요한 것이고, 일단 응급실 갔을 때 의식과 호흡이 하트레이트가 없으면 무조건 에크모를 갖다가 15분 지나서는 설치해 주는 것이 좋다.